다음 날 아침, 코코는 힘을 내서 다시 숲속 여행을 시작했어요. 그리고 이번엔 차가운 바람이 쌩쌩 부는 남극에 도착했죠. 그런데 남극에 온 코코를 반겨주는 것은 신나는 노래가 아니라 슬픈 울음소리였어요. 알을 잃어버린 엄마 펭귄이 알을 찾지 못해서 슬프게 우는 소리였죠. 보송보송한 털을 가진 아기 펭귄을 사랑스럽게 바라보는 엄마 아빠 펭귄 사이에 혼자 울고 있는 엄마 펭귄을 본 코코는 엄마 펭귄이 불쌍했어요. 그래, 땀 냄새를 잘 맡으니까 알도 찾을 수 있어. 엄마 펭귄에게 알을 찾아줘야지. 엄마 펭귄 몸에 묻어있던 알의 냄새를 맡은 코코는 코로 숨을 들이마시면서 알을 찾으려고 했어요. 아줌마 아저씨가 사는 이글루, 작은 새우가 헤엄치는 바닷속, 새도 살지 않는 차가운 얼음산까지. 이 중에 엄마 펭귄의 알이 있을까요? 펭귄을 찾았다! 여러분도 펭귄 알을 한번 찾아보세요. 남극이 너무 추웠던 코코는 다시 집으로 돌아가기로 했어요. 높은 언덕을 내려가려고 하는데 갑자기 넘어져서 대굴대굴 구르고 말았어요. 그런데 왜 몸을 움직일 수가 없지? 언덕에서 굴러떨어진 코코는 양털에 엉켜서 꼼짝도 할 수 없었어요. 이게 뭐야? 고양이 너 때문에 털이 다 엉켰잖아. 미안해. 내가 다시 너희 털을 풀어줄게. 코코는 날카로운 발톱으로 양털을 슥슥 빗어주었어요. 발톱에 양들이 다치지 않게 까치발 걷듯이 살살 조심조심 빗어주었죠. 어때, 양들아? 이제 마음에 드니? 어느새 양털이 부드러운 토끼털처럼 보들보들, 지우 머리카락처럼 찰랑찰랑하게 되었어요. 우와, 내 털이 정말 부드러워졌네. 고마워. 그런데 넌 이름이 뭐니? 내 이름은 코코야. 나랑 친구가 되어줄래? 그렇게 양과 코코는 친구가 되었어요.